విజయవాడ గురునానక్ కాలనీ కనకదుర్గ గెస్టెడ్ ఆఫీసర్స్ కాలనీ రోడ్ నెంబర్ 5లో బృందావన్ తెలుగు కిచెన్ హోటల్ను తూర్పు నియోజకవర్గ ఎమ్మెల్యే గద్దె రామ్మోహన్ ప్రారంభించారు. ఈ సందర్భంగా నిర్వాహకులు ప్రవీణ్ కుమార్ మాట్లాడుతూ విజయవాడలోని ప్రజలు ఎప్పుడూ చూడలేనటువంటి సరికొత్త రుచులను అందించేందుకు బృందావన్ తెలుగు కిచెన్ హోటల్ ప్రారంభించారు. హోటల్లో చికెన్ దమ్ బిర్యానీ, మటన్ బిర్యానీ, పచ్చిమిర్చి కోడి పలావ్, మష్రూమ్స్ మసాలా, ఫిష్ ఫ్రాన్స్ మసాలా, స్పెషల్ చేపల పులుసు తదితర ఐటమ్స్ ఉంటాయన్నారు. ఇంటి దగ్గర చిన్న చిన్న పార్టీలకు, హాఫ్ శారీస్, పంచెల ఫంక్షన్లకు కేటరింగ్ చేస్తారన్నారు. ఈ కార్యక్రమంలో బృందావన్ తెలుగు కిచెన్ హోటల్ సిబ్బంది తదితరులు పాల్గొన్నారు. నా పేరు సుధాకర్ అండి. ఈరోజు బృందావన్ తెలుగు కిచెన్ రెస్టారెంట్కి వచ్చాం. ఫుడ్ టేస్ట్ చేసాం, చాలా బాగుంది. విజయవాడలో ఉన్న రెస్టారెంట్లో కన్నా టేస్ట్ చాలా బెస్ట్గా ఉంది. వన్ ఆఫ్ ద బెస్ట్ రెస్టారెంట్. వీకెండ్ కానీ డైలీ కానీ మనం డైలీ వచ్చి ఇక్కడ తినడానికి చాలా బాగుంటుంది. వెజ్ మంచూరియా తిన్నాను, చాలా బాగుంది. చికెన్ స్టార్టప్స్ బాగున్నాయి, బిర్యానీ బాగుంది, అన్ని ఐటమ్స్ టచ్ చేసాము, అన్ని బాగున్నాయి. మ్యాక్సిమం మేము విజయవాడ గుండూరు సెంటర్లో. నమస్కారం అండి, నా పేరు ప్రవీణ్ కుమార్. మేము సరికొత్తగా బృందావన్ తెలుగు కిచెన్ అని ప్రారంభించామండి. నమస్కారం అండి, నా పేరు ప్రవీణ్ కుమార్. మేము సరికొత్తగా బృందావన్ తెలుగు కిచెన్ అనే రెస్టారెంట్ ప్రారంభించామండి. మన కనకదుర్గ గెస్టెడ్ ఆఫీసర్స్ రోడ్ నెంబర్ 5 గురునానక్ నగర్లో ఓపెన్ చేయడం జరిగింది. అలాగే మన దగ్గర స్వచ్ఛమైన తెలుగు భోజనము, అలాగే బిర్యానీ అవనివ్వండి, మటన్ బిర్యానీ కానీ, ఎనీ స్నాక్ ఐటమ్స్, చైనీస్ ఐటమ్స్ కానివ్వండి, నార్త్ ఇండియన్ ఐటమ్స్, బటర్ నాన్, కుల్చా, మసాలా కుల్చా మొదలగు వెరైటీస్తో మన రెస్టారెంట్ ప్రారంభించండి. అలాగే కొన్ని సరికొత్త స్వీట్స్, ఆఫ్రికన్ డిలైట్స్ అవనివ్వండి, అరేబియన్ డిలైట్ అవనివ్వండి, ఆఫ్రికన్ డిలైట్ అవనివ్వండి, అరేబియన్ డిలైట్ అవనివ్వండి, ఇవన్నీ కొంచెం సరికొత్త రుచులతో ప్రారంభించామండి. ఎనీ చిన్న చిన్న శుభకార్యాలకు కానీ, మీ ఇంట్లో ఫంక్షన్స్కి కానీ మేము క్యాటరింగ్ కూడా చేయడం జరుగుతుందండి. కావున తామెల్లరూ మమ్మల్ని ప్రోత్సహిస్తారని ఆశిస్తున్నాను. ప్రారంభోత్సవానికి ఇచ్చేసిన గద్దె రామ్మోహన్ రావు గారికి శుభాకాంక్షలు తెలియజేస్తూ సెలవు.